아파트 거실에서 맨드라미 키우기 하고 있습니다. 오늘 세 번째 영상 올리려고 합니다. 5월 1일에 씨앗 심었고요. 오늘 5월 19일입니다. 싹이 훨씬 많이 자랐습니다. 이제 12개 화분에 싹이 모두 나왔습니다. 싹들이 아주 예쁩니다. 여기에 다른 아이가 있어서 찾아봤더니 까마중이라고 하네요. 얘도 나중에 옮겨서 한번 키워보려고 합니다. 물은 하루에 한 번 주고 있고요. 창문을 열어서 바람도 쐬어주고 있습니다.